시청자 여러분 안녕하십니까? 오늘은 2025년 2월 4일 화요일, 음력으로는 정월 초일입니다. 아래 상세한 소식 전해드리겠습니다. 2024년 도문시는 고품질 발전을 주제로 하여 전력으로 대상을 들어주고 경제를 발전시키며 발전을 촉진하고 민생 복지를 증진해 고품질 발전에서 새 진척을 이룩했습니다. 도문시는 습금형 신시대 중국 특색 사회주의 사상을 지도로 하는 것을 견지하고 전시 여러 민족 간부 대중을 단결 인솔해 기정한 목표 임무를 비교적 훌륭하게 완수했습니다. 지난해 도문시 지역 생산 총액은 전해 대비 8%, 규모 이상 공업 총 생산액은 6.5%, 고정자산 투자는 8% 상승할 것으로 예상되고 일반 공공예산 전반 통계 범위의 수입은 전해와 비슷하며 일반 공공예산 수입은 전해 대비 1.39%, 한도 이상 사회 소비품 소매 총액은 11.5% 정도 상승해 경제사회 재반사업 발전에서 새로운 성과를 이룩했습니다. 지난해 도문시는 대상 인솔로 경제 형세 총체적 안정을 실현했습니다. 전년 중점 대상 70개를 실시해 총 투자액이 88억 4천만 원에 달했습니다. 전년 완성한 투자액은 13억 3천만 원에 달할 것으로 예상하며 대상 자금 10억여 원을 쟁취했습니다. 루게로 투자 유치 활동 77차 전개했으며 기업과 상회 210개를 접목하고 기틀협의 31개를 체결했습니다. 석현 쌍록 초화급 섬유소 생산공예가 국가급 발명 특허를 획득하고 연변 홍윤복정위원회사 리 사장이 길림성 기술개조 산업군지 및 전환승격 선진인물 칭호를 획득했습니다. 도로 통상구 확장 개조 등 4개 통상구류 대상이 자금 5억 3,700만 원을 획득했습니다. 관광시장이 지속적인 호황을 맞이했습니다. 전년 관광객 연인수로 249만 명, 관광 수입 12억 1천만 원으로 각기 18.23%, 61.33% 상승할 것으로 예상됩니다. 지역 실정에 맞게 특색 재배 산업을 발전시켜 특산품 산량 6,350톤, 생산액 4,160만 원 실현했습니다. 2023년 변경촌 성과 심사평가 사업을 고표준으로 완성해 성과평가에서 전성 4위를 차지했습니다. 도문 동상구 출입경 통로 승격 개조 공정, 연변 관광 대통로 331 국도 도문 구간 등 대상이 순조롭게 착공됐습니다. 국가심사 단면 수질 표준 도달률이 100%에 도달했으며 공기질 우량일수 비례가 99.6%에 달해 지속적으로 전성 1위를 차지했습니다. 민생실사 26건을 높은 질로 완성했습니다. 농촌노동력 이전 취업 4,817명 실현하고 령 취업 가정 지원율이 100%에 달했습니다. 기본 양로보험 참가 인수가 7만 4천 명이고 농촌 저소득층 보험 가입률은 100%에 달했습니다. 새로운 한 해 도문시는 실력, 활력, 매력, 생태, 선치, 행복 도문을 전력 구축해 길림성과 우리주 실정이 부합되고 또 도문 특색을 띤 고품질 발전 도문 부강의 길을 개척하게 됩니다. 올해 도문시에서 계획 실시하는 중점 대상은 103개, 총 투자액이 155억 5천만 원입니다. 전민 투자 유치 행동을 지속 전개해 투자 유치 대상 체계율과 전화율이 모두 재고를 가져오도록 하게 됩니다. 신질 생산력을 끊임없이 발전시켜 도문 공업 발전의 도문 지표를 힘써 수립합니다. 3, 4, 5 공정산업체계 건설을 이끌어 천량승일 생산능력 확장 승격을 전력 주동하고 순봉광전을 부축하고 복장 등 기업을 이끌며 석현 쌍록 초화급 섬유소 톤급 생산 흐름선이 대량 생산을 진행하도록 보장해 발전 새 에너지를 부여하게 됩니다. 합작을 강화하고 331 국도 변경 개방 관광 대통로 대상 건설을 가속 추진하며 경내 관유의 세관 특수 감독 관리 모식을 탐색 추진하고 다국 경제합작구 건설을 안정적으로 추동합니다. 도시농촌 융합 발전을 현대화 건설의 중요 돌파구로 1년에 도시 지하 도관망, 소형 공원 등 기초시설과 민생 공정을 기획하며 가야하 지리, 두만강 2기 지리 등 대상을 가속 추진해 수토 류실을 효과적으로 예방 퇴치하게 됩니다. 사회 사업을 발전시켜 대중 행복의 도문 지수를 힘써 높입니다.
곤란군중 취업 방조 부축을 강화하고 전민 사회보험 가입 계획을 지속 실시하며 의료위생 봉사 수준을 착실히 제고하고 제2고급 중학교 교수청사 대상 건설을 추동합니다. 두만강 문화관광축제 계례 활동을 잘 개최하고 변경 명주 산수도문 브랜드에 의탁해 연선 302 국도 생태관광대, 331 국도 연변 개방관광대 통로 두 가지 선로 배치 우세를 발휘해 음식, 숙박, 레저 오락을 통합한 관광종합체를 힘써 조성하게 됩니다. 근연래 연길시는 두톤 문화네포, 특색 여행 촬영 및 연길 인터넷 인기 간판벽에 폭발적인 인기에 힘입어 주목받는 인기 관광 도시로 됐습니다. 관광업의 활기찬 발전에는 경제 발전에 새 활력을 불어넣었고 관련 산업도 새로운 생기를 발산했습니다. 연길시 정부 관련 부문에서는 부축 지지를 강화하고 경영 환경을 최적화하기 힘썼는 바 외지에서 사업하던 연길 사람들이 기회를 잡고 귀향 창업해 고향 발전에 조력하고 있습니다. 리명수는 10년간의 국외 유학 생활을 마치고 몇 년 전에 고향 연변에 돌아왔습니다. 음식 업종에 대한 요해와 열정을 품고 그는 연변대학 마승현 상가 1층에 인도 음식점을 열었는데 장사가 잘 됐습니다. 2022년에 리명수는 연길시 음식사랑 과학기술 관리 유한회사를 설립했습니다. 2023년 초 연길 관광이 폭발적인 인기를 끌면서 리명수는 외지 관광객들이 연길에 오면 역사 인문을 요해하고 인기 풍경구에서 촬영하는 외에도 가장 중요하게는 조선족 특색 미식을 맛보는 것이라고 생각했습니다. 하여 그는 사료를 바꾸고 시장 수요에 맞춰 조선족 세조류 음식점인 화산 쭈꾸미 삼겹살 가게를 열었습니다. 목전 그는 가맹점 2개를 포함한 조선족 특색 음식점 4개를 보유하고 있습니다. 希望呢延吉的经济越来越好，然后呢延吉越来越好看，然后吸引到越来越多的外地人来到延吉，然后呢我们延吉的餐饮也是做得越来越好，提高自己的能力，让越来越多的不管是外地人或者是不管本地人能接受我们的产品，或者是喜欢我们的产品。 연길 인터넷 인기 간판벽 동서 양편은 연길시의 포나 지역으로 상가들이 줄지었습니다. 여기에는 여행 촬영, 민속 음식, 커피점 등 각종 가게 도합 185개 있습니다. 가게 주인 중 귀향 창업 인원이 25명으로 13.5%를 차지합니다. 연길시 관광산업 발전 엔진에 힘있는 인솔로 외지에서 사업하던 많은 사람들이 고향의 발전 기회를 보고 돌아와 자신만의 방식으로 더 많은 사람들이 연길을 알고 좋아하게 하고 있습니다. 정부 관련 부문에서도 투입을 강화하고 기초시설 배치를 성격하며 지원 정책을 내와 인재들을 유치하고 있습니다. 在技能培训方面，延吉市人社局为符合条件者提供免费创业职业技能培训，已惠及2900余人，发放补贴390余万元。针对高校毕业生自主创业，延吉市人社局推出了一次性创业补贴政策，已有9名高校毕业生享受此政策。在融资支持上，延吉市人社局落实创业担保贷款政策，个人最高可贷30万元，小微企业最高可达400万元，已发放贷款3266万元，带动411人就业。 음력설 기간은 인터넷 쇼핑 고봉기이며 택배 업종이 가장 바쁜 시기이기도 합니다. 많은 주민들이 인터넷 쇼핑으로 구매한 물품들이 순조롭게 배송되도록 보장하고자 택배원들은 도시의 거리와 골목을 누비면서 명절 분위기를 수많은 가정에 배달하고 있습니다. 새봄맞이 기층에 오늘은 택배원들의 긴장하고 분망한 하루에 대해 알아보겠습니다. 이른 아침 중국 우정 집단 길림성 도문시 분회사 배송물류 공동배분 중심은 분망한 모습입니다. 분류 작업장에서 기계 소리가 울리는 가운데 전송대, 우편물 스캔기, 자동 분류선 등이 빠르게 운행되고 있으며 종업원들이 때때로 오가면서 설비 운행 정황을 검사하고 있습니다. 택배원들은 긴밀히 배합하면서 우편물을 접수하고 분류하는 작업에 몰두하는데 한 차 가득 싣겨있던 우편물들이 신속히 상응한 구역으로 분류됩니다. 택배원 주준위와 동료들은 소포들을 질서 있게 분류해 자신이 배송해야 할 화물들을 녹색 우편차에 싣습니다.
今年是我在邮政干第7年了，主要负责就是乐清镇大兴和鞍山2个村，实县那边水南、松林、下嘎、向阳，还有包括汴河区的投递工作。一般我们是7点50左右到岗，内部处理交接完是大概9点半、10点左右出来投递，回去大概得12点半、1点左右，接着再处理室内的投递工作。 음력설 전야부터 택배 업무량이 급증했습니다. 春节期间快递量相比平时上涨很多，由平时的15000件上涨到2万件左右。 2024년 도문시 우정분회사와 도문시 상무국은 손잡고 도문시 현금 물류 공동 배분 중심을 건설해 우정, 원통, 운달 등 5개 택배 기업의 우편물 수거 분류 운송 배송의 통일 집중을 실현했습니다. 업무가 집중되면서 택배원들의 업무도 한층 분망해졌습니다. 为了保障物流渠道畅通，满足群众的购物需求，我们节假日包括春节都是不休息的。虽然说这份工作很辛苦，但我还是比较喜欢这份工作的。 세계 빙설의 황금 위도에 위치한 화룡 로리커 풍경구는 양질의 시설 자원을 보유하고 있습니다. 새 눈 시즌을 맞은 로리커 풍경구에는 전국 각지의 관광객들의 발길이 끊기질 않습니다. 관광객들은 눈을 감상하고 눈놀이를 하면서 로리커호의 빙설 매력에 폭빠집니다. 새설은 밀가루처럼 질감이 부드럽고 푹신해 넘어져도 아프지 않아 스키 타기의 제격입니다. 천년 새설은 일반적으로 북위 40도에서 50도 사이에서만 생성되기 때문에 이곳을 세계 빙설의 황금 위도대라고 합니다. 我所在的位置呢是老里克景区的临海雪原中。那当西伯利亚南下的寒流跟日本海北上的暖流在此交汇，就形成了频繁且量大的降雪。那从而使老里克从每年的10月份开始就换上了迷人的冬装。积雪平均厚度呢可以达到1米以上，最深处呢可以达到3-5米，雪期长达5-6个月。 눈이 내린 후에 로리커 풍경구는 새하얀 눈이 나뭇가지를 덮어 상고대 경관을 형성해 숲길을 건너라며 마치 순백의 빙설동화 세계에 들어와 있는 느낌을 줍니다. 很好玩，雪也很大，今天游客也很多。在抖音上就看到了咱们景区的一个宣传，包括从咱们吉林文旅和燕云文旅的抖音号上都看到了咱们景区的一些宣传，人员也很热情。总的来说，这是一次很满意的一个体验。 第一次咱们来到这个东北，然后30多年一直很向往这片黑土地，感觉非常的幸运，赶上这样一场大雪，看到这个雪落在这个松树上，形成一种雪松的这样一个壮观的一个景象，让我感觉到像仙境一样。再加上这个老里克这里有一个这个尖尖的小房子，然后真的像童话世界一样。 하얀 눈을 감상하고 상고대를 구경하며 림의 설원을 거닐면서 눈을 밟는 즐거움을 로리커 풍경구에서 모두 누릴 수 있습니다. 새 눈 시즌을 맞아 로리커 풍경구의 별정 구역도 주목을 받고 있습니다. 은빛 숲속에 자리 잡은 이 별정 구역은 스무채의 독특한 가옥으로 이루어져 있으며 목조 가옥과 설경이 어우러져 동화 속의 마을처럼 느껴집니다. 대낮이면 별정 구역은 눈으로 덮인 지붕이 햇살을 반사해 매혹적인 모습을 보여줍니다. 나뭇가지에는 눈이 쌓여 아름다운 상고대 경관을 형성해 한 폭의 고요하고 웅장한 그림을 그려냅니다. 어둠이 깔리면 부드러운 불빛이 주변의 설경과 어우러져 포근하고 낭만적인 분위기를 자아내며 겨울 왕국의 꿈과 같은 광경을 방불케 합니다. 로리커 풍경구는 경치도 좋고 부대 시설도 잘 갖춰져 있습니다. 실외는 살을 에이는 듯 춥지만 별장안은 봄처럼 따뜻합니다. 빙천 설지에서 관광객들은 독특한 설옥 신선로를 맛보면서 창밖에 펼쳐진 빙설 세계를 한눈에 감상할 수 있습니다. 원시림에서 조용하고 아늑한 동화 세계를 느껴본 후 동물 낙원에 와서 동물들과 기묘한 만남을 갖는 것은 로리커호 려행의 묘미입니다. 동물 낙원에는 꽃사슴 25마리, 순독 5마리, 락타 2마리를 들여왔습니다. 귀여운 동물들은 눈밭을 유유히 거닐거나 숲에서 장난을 치면서 아름다운 생태 화폭을 만듭니다. 이곳에서 관광객들은 풍부하고 다채로운 소통 체험 종목에 참여할 수 있습니다. 뉴미디어의 세찬 물결 속에서
동북인 특유의 열정과 호방한 성격을 바탕으로 연변대지에 뿌리박고 자신의 시장을 개척한 귀국 화교가 있습니다. 그가 바로 뉴미디어에서 화락으로 불리는 방강입니다. 왕년에 참군에 썼던 방강은 제대 후 림업고 기층에서 10여 년을 일하다가 후에 외국에 나가 창업했습니다. 2020년에 귀국했던 그는 여동생의 틱톡 동영상이 인터넷을 뜨겁게 달구는 것을 보고 색다른 창업의 길을 걷기 시작했습니다. 然后后来我们家庭坐在一起开了个会，那时候已经涨粉了快7、8万了吧，那咱就干试试吧，一个月就过100万了嘛。 짧은 영상 제작 시 방강은 동북 억양을 구사합니다. 그는 타고난 열정으로 짧은 영상 창작에 뛰어들었습니다. 영상에서 그는 그와 가족 간의 일상을 생동하게 이야기하거나 고향의 특별한 곳을 추천하면서 동북인의 열정과 호탕함을 남김없이 보여줘 많은 팬들의 관심을 끌었습니다. 짧디 짧은 4년 사이에 틱톡 플랫폼의 팬이 390여만 명으로 늘어나 방강은 인터넷 공간에서 고향 대변인으로 됐습니다. 在华大哥的短视频当中，有一个不可或缺的重要人物，就是他的老妹儿方春燕。兄妹二人呢，在创业过程当中互相成就，共同创业，成为了延边网红经济的开路者、带头人。 在我们这个短视频里面呢，我看到了大家更喜欢的是我们一家人在一起的这种亲情，然后看到我们一家人老老小小坐在一起，然后这种和谐的这个氛围，他们特别喜欢看，所以我就后来在这方面就着重的，然后拍了一些这样的东西。 고향의 우수한 농산물에서 방강 남매는 상업적 기회를 포착하고 고향 특산을 홍보하려는 책임감으로 생방송 판매를 시작했습니다. 为什么我们延边大米好吃？因为我们延边我们对大米质量要求、品质要求特别高，没有一粒陈米，保证是2024年的新米。 이렇게 생방송을 통해 잎살, 목이버섯, 인삼, 조선족 김치 등 고향 특산이 인터넷 급행 열차를 타고 끊임없이 전국 각지에 판매됩니다. 화라거 생방송팀의 실적은 꾸준히 급상승해 월 주문 판매량이 10만여 건을 가볍게 돌파했고 생방송 판매 총액이 7,500만 원 선을 성공적으로 넘어 고향의 경제 발전에 힘을 보탰습니다. 업무의 부단한 확장과 더불어 방강이 설립한 길림성 화라거 문화매체유한회사는 이미 규모화 운영의 길에 들어섰으며 산하에 60명의 파트너가 모였습니다. 그들은 산지에 깊이 들어가 각 농산물의 생장, 생산 환경, 재배 과정 등을 고찰해 원천으로부터 제품 품질을 확보했습니다. 首先要探厂，就是你的工厂符不符合食品安全，这个首要的。然后就是说你这个工厂的生产的能力，这个产品拿到我们手里以后，全网再去做对比，拿去再去做检测。 단연간 방강은 짧은 영상과 생방송 내용을 부단히 탐색 혁신하면서 더 많은 사람들이 연변을 료해하고 연변에 오도록 끌었습니다. 한편 그는 공익 활동에도 힘을 보태면서 실제 행동으로 신시대 창업자의 담당을 보여줬습니다. 堂堂正正做人，实实在在做事儿，给大家划了好东西，给我的家乡划了来这个外地这个客流量，把这个农民那个好东西给这个 外地的朋友划了过去。 방강은 자신의 노력으로 열정만 있고 시대의 발걸음을 따른다면 이 흑토지에서 다채로운 창업 이야기를 엮어갈 수 있다는 것을 보여줬습니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인하실 수 있습니다. 시청해 주신 여러분 고맙습니다. 안녕히 계십시오.